이른 새벽 운동을 나온 나는 어김없이 개천가로 향했다. 새벽에 상쾌한 공기를 마시며 달리는 기분은 정말 좋았다. 개천에 도착하여 본격적으로 뛰기 시작하였고 간간히 운동을 나온 어르신들이 보일 뿐 사람들은 별로 보이지 않았다. 한참을 뛰었을까 뒤에서 누군가 뛰어오는 소리가 들려오길래 순간 돌아보았는데 아무도 없었다. 잘못 들은 건가 생각을 하며 다시 뛰는데 또 소리가 들려왔다. 이번에도 뒤를 돌아봤지만 아무도 없자 뭔가 소름이 돋았고 빨리 뛰어 이곳을 벗어나려 하였는데 내가 뛸 때마다 발소리도 덩달아 같이 들려왔다. 그때부터 무섭기 시작하여 큰 길가로 나와 집에 돌아가기로 마음먹었고 재빨리 다음 출구에서 빠져나와 전속력으로 뛰기 시작했다. 그러자 뒤에서도 나를 따라서 뛰는 소리가 들려왔고 공포심은 극에 달했다. 아무도 없는데 뛰는 소리가 들려오는 이 상황이 너무나도 무서웠다. 오늘따라 유달리 거리에 사람도 없어서 더욱 긴장감은 고조되었는데 전방에 신호등을 지나야 하는 상황에 처하고 말았다. 여기서 멈추었다간 붙잡힐 것 같은 생각이 들어서 차도 별로 안 다녔기에 무단횡단을 하기로 마음먹었다. 그렇게 횡단보도에 도착하였고 냈다 건너편으로 내달렸는데